안녕하세요 여러분, 넷달바입니다. 오늘은 피델리티 리포트 시리즈 리뷰의 마지막 편 비트코인 First Revisited 입니다. 지난 시간 비트코인 회의론 파회하기에 이어 오늘은 비트코인이 다른 암호화폐들 대비 가진 독보적인 위치가 시간이 지나면서 어떻게 되었는지를 살펴볼 겁니다. 첫 번째 보고서인 비트코인 First, 이게 발표되고 나서 1년 반 넘는 시간이 지난 뒤에 비트코인의 위치는 과연 어떻게 바뀌었을까요? 피델리티는 또 어떤 인사이트들을 우리에게 전해줄지 오늘도 AI 양과 함께 깊이 탐구해 보겠습니다. 자, 그럼 렛츠고! 자, 그러면 이제 마지막 보고서로 넘어가 볼게. 비트코인 First Revisited. 첫 번째 보고서인 비트코인 First를 내고 한참이 지난 23년 10월에 나온 보고서인데 어떤 후속 보고서, 팔로업 보고서라고 보면 되지. 그때 처음에 얘기했던 내용, 비트코인은 다른 암호화폐들하고 구분되는 정말 독보적인 것이다. 이런 얘기가 시간이 지난 후에 와서 보니 어떤지, 비트코인의 입지는 과연 더 강해졌는지 이런 걸 다루고 있는데 일단 처음부터 쭉 요약 한번 해줄 수 있어? 비트코인 First Revisited 보고서는 2023년 10월에 작성된 내용으로 이전 보고서에서 제시된 비트코인의 독보적 위치가 시간이 지나며 어떻게 변화했는지, 그리고 비트코인의 입지가 더욱 강화되었는지에 대해 다루고 있습니다. 주요 내용을 요약하자면 다음과 같습니다. 1. 비트코인의 독특한 자산적 특성. 보고서는 비트코인을 화폐적 상품, monetary good, 수로 이해하는 것이 가장 적절하다고 강조합니다. 이는 비트코인이 단순히 다른 디지털 자산과 경쟁하는 것이 아니라 고유의 가치 저장 수단으로 자리 잡고 있음을 의미합니다. 비트코인은 탈중앙화, 보안성, 고정된 공급량 등 타의 추종을 불허하는 속성을 가지고 있어 이러한 특성을 단순히 다른 디지털 자산이 개선하기 어려운 이유를 설명합니다. 2. 비트코인과 다른 디지털 자산의 차별화. 비트코인은 디지털 세계의 가치 저장 수단으로 자리 잡았으며 이는 다른 디지털 자산들이 추구하는 기능성과는 다릅니다. 보고서는 비트코인 외의 디지털 자산들은 벤처 투자와 같은 관점에서 평가해야 하며 비트코인은 그와 별도로 화폐적 가치에 집중해야 한다고 제안합니다. 특히 비트코인은 보안성과 탈중앙화를 유지하는 데 집중하여 다른 자산과 비교할 때 가장 안정적이고 신뢰할 수 있는 디지털 자산으로 자리매김하고 있다고 평가합니다. 3. 네트워크 효과와 비트코인의 입지 강화. 비트코인의 네트워크 효과가 시간이 지나며 더욱 강화되었습니다. 네트워크 참가자가 증가하면서 비트코인의 보안과 신뢰성도 함께 증가하며 이는 비트코인이 앞으로도 더욱 견고해질 가능성을 시사합니다. 보고서는 비트코인이 디지털 자산 생태계에서 독점적인 위치를 가지게 될 가능성이 크다고 전망하며 비트코인 네트워크의 확장성과 지지 기반이 증가할수록 다른 자산들이 이 위치를 넘보는 것이 더욱 어려워진다고 분석합니다. 블록체인 딜레마와 비트코인의 우위. 비트코인은 보안성, 탈중앙화, 확장성 중에서 보안성과 탈중앙화에 초점을 맞춘 구조를 유지해왔으며 이러한 트레이드오프는 비트코인을 독보적인 자산으로 만드는 중요한 요소라고 설명합니다. 다른 블록체인 네트워크들이 확장성을 높이기 위해 보안성이나 탈중앙화를 희생하는 반면 비트코인은 이를 유지하는 데 성공하고 있습니다. 보고서는 이러한 블록체인 딜레마로 인해 비트코인을 대체할 새로운 디지털 자산이 나오기 어려울 것이라고 판단하고 있습니다. 5. 투자자들에게 주는 조언. 보고서는 비트코인을 단순히 기술로서가 아닌 새로운 형태의 화폐적 자산으로 접근해야 한다고 강조합니다. 이를 통해 비트코인은 디지털 자산 생태계에서 다른 자산들과 구분하여 장기적인 관점에서 다뤄져야 한다는 점을 재차 강조합니다. 요약하자면 비트코인 First Revisited는 비트코인이 단순한 디지털 자산 이상의 가치를 지니고 있으며 독자적인 화폐적 특성 덕분에 시간이 지날수록 그 입지가 더욱 강해지고 있다는 결론을 내립니다. 고마워. 서두에서 monetary good, 화폐적 상품, 이거 참 중요한 개념이잖아. 이거를 언급해줬는데
Monetary good은 한마디로 화폐적 수요가 더 많고, 그러니까 예를 들면 100%고 비화폐적 수요가 0%인 상품들, 즉 돈 그 자체를 말하는 건데, 듣고 계신 분들께 이미 화폐적 수요, 다른 말로 통화 프리미엄이라고 하는 것과 비화폐적 수요, 다른 말로 효용가치, 소비가치, 아니면 유틸리티 밸류, 이거에 대해서 예전에 설명드린 적이 있긴 한데 그래도 리마인더 차원에서 이게 뭔지 한 번 더 얘기해주면 좋겠어. 화폐적 수요, 자산이 왜 가치를 가지는가를 이해하는 데 핵심적인 개념입니다. 이를 다시 한번 리마인드 해드리겠습니다. 1. 화폐적 수요는 가치를 저장하기 위해 보유되는 수요입니다. 어떤 자산이 화폐적 상품이 되면 그 자산을 사용하는 주된 이유는 물건을 사거나 서비스를 제공받기 위한 것이 아니라 단순히 가치를 저장하거나 미래에 다른 가치 있는 것과 교환할 목적으로 보유하는 것입니다. 예를 들어 금은 과거부터 주로 가치 저장 수단으로 사용되어 왔으며 화폐적 수요가 상당 부분을 차지합니다. 비트코인은 화폐적 수요로 인해 가치가 형성된 디지털 자산의 대표적인 예입니다. 물리적 실체는 없지만 가치를 저장하려는 사람들이 이를 보유하면서 수요가 발생합니다. 2. 비화폐적 수요, non-monetary demand. 비화폐적 수요는 실질적인 효율을 얻기 위해 자산을 사용하는 수요를 의미합니다. 예를 들어 금은 전자기기 부품 등으로 사용됩니다. 이는 금의 비화폐적 수요에 해당합니다. 은 역시 산업용으로 쓰이면서 비화폐적 수요를 가지고 있습니다. 화폐적 상품은 화폐적 수요가 100%이고 비화폐적 수요가 0%인 상품을 의미합니다. 이는 오로지 가치를 저장하거나 교환하기 위한 목적으로 보유됩니다. 비트코인은 화폐적 상품의 대표적인 예로 그 가치는 네트워크와 프로토콜의 안정성, 희소성, 그리고 가치를 저장하고 교환할 수 있는 기능에서 나옵니다. 비트코인은 비화폐적 수요, 산업적 사용과 전혀 없으며 이는 금과 같은 자산과 차별화됩니다. 예를 들어 설명하면 금은 화폐적 수요와 비화폐적 수요를 모두 가지고 있습니다. 금이 가치 있는 이유 중 일부는 사람들이 이를 보유하려는 화폐적 수요 때문이고 나머지는 전자기기 등에 쓰이는 비화폐적 수요 때문입니다. 비트코인은 본질적으로 화폐적 수요만 존재합니다. 비트코인을 누군가 소유하는 이유는 가치를 저장하거나 미래에 교환하기 위함입니다. 비트코인을 실질적으로 사용하는 산업적, 물리적 용도는 없습니다. 요약, 화폐적 수요에는 자산이 가치 저장 수단으로서 보유되는 이유이며 이는 금, 비트코인과 같은 자산의 주요 가치 형성 요인입니다. 비화폐적 수요는 실질적 효용을 제공하기 위해 사용되는 수요이며 이는 산업적, 물리적 용도에서 비롯됩니다. 비트코인은 화폐적 상품, monetary good로서 비화폐적 수요가 전혀 없는 순수한 가치 저장 수단입니다. 이 개념을 이해하면 비트코인이 금, 명목화폐, 그리고 다른 자산과 근본적으로 다른지를 명확히 알 수 있습니다. 그래. 그러면 명목화폐 같은 것도 전형적인 화폐적 상품이지? 실질적 효용은 없고 100% 화폐적 수요만 있으니까. 네, 맞습니다. 명목화폐도 전형적인 화폐적 상품 예로 볼 수 있습니다. 명목화폐는 100% 화폐적 수요로서 실질적 효용이 없는 순수한 가치 저장 및 교환 수단입니다. 명목화폐를 사람들이 보유하는 이유는 그 자체가 물리적 효용이나 사용 가치를 제공해서가 아니라 가치를 저장하거나 다른 재화나 서비스와 교환할 수 있기 때문입니다. 실제로 명목화폐의 가치는 정부가 보증하고 사람들이 이를 화폐로 사용하겠다는 신뢰와 사회적 합의에 기초해 있습니다. 오케이. 그러면 다시 보고서로 돌아와서 비트코인이 이런 화폐적 상품으로서 다른 암호화폐들이 아무리 자신들의 효용을 증명하려고 해도 이 부분에서는 결코 따라올 수 없는 수준의 좋은 돈, 건전 화폐로서의 강점을 지니고 있다는 게 첫 번째고, 두 번째는 보안성과 탈중앙화 면에서 다른 암호화폐들하고 다르다라고 했는데 이거는 구체적으로 어떤 뜻이야? 보고서에서 비트코인이 다른 암호화폐와 보안성과 탈중앙화 면에서 차별화된다고 말하는 것은
비트코인이 좋은 돈으로서의 강점을 지니기 위해 매우 높은 수준의 보안성과 완전한 탈중앙화를 유지해왔다는 점을 강조하는 것입니다. 이는 비트코인을 독보적인 화폐적 상품으로 만드는 핵심적인 요소로 작용합니다. 구체적으로 설명하자면 다음과 같습니다. 1. 보안성 security. 작업증명. 비트코인은 작업증명 방식을 통해 네트워크의 보안을 유지합니다. 작업증명은 채굴자들이 막대한 에너지를 소비하여 비트코인 블록체인의 거래를 검증하는 방식으로 이를 통해 외부 공격이나 부정 조작이 매우 어렵게 설계되었습니다. 가장 강력한 해시파워. 비트코인은 전 세계에서 가장 큰 규모의 해시파워를 가지고 있으며 이는 비트코인 네트워크가 암호화폐 중에서 가장 안전한 네트워크임을 의미합니다. 막대한 해시파워는 공격자가 네트워크를 장악하거나 거래를 조작하기 위해 필요한 자원을 비현실적으로 높게 만들어 실질적으로 해킹이나 공격이 불가능에 가깝게 만듭니다. 금융 보안 인프라로서의 신뢰. 비트코인의 보안성은 단순한 디지털 자산을 넘어 글로벌 금융 시스템에 필요한 신뢰성을 제공하는 중요한 요소입니다. 이러한 보안은 다른 암호화폐가 따라오기 어려운 수준이며 비트코인이 안전하고 신뢰할 수 있는 가치 저장 수단으로 자리 잡게 만듭니다. 2. 네트워크 구성의 분산. 비트코인은 탈중앙화된 네트워크로서 중앙기관이나 특정한 주체의 통제 없이 운영됩니다. 이는 채굴자, 노드 운영자, 사용자들이 자발적으로 참여하는 완전한 자율 네트워크로 네트워크 전체가 중앙화된 세력에 의해 통제되거나 검열되지 않습니다. 중립적이고 검열 저항적인 시스템. 비트코인은 설계상 누구도 통제할 수 없고 특정 국가나 단체의 규제나 검열로부터 자유롭습니다. 이는 비트코인이 특정 이해관계로부터 독립적임을 보장하며 자유롭고 개방적인 화폐로서 기능할 수 있도록 합니다. 진정한 탈중앙화 달성. 많은 암호화폐들은 탈중앙화를 표방하지만 실제로는 개발팀이나 재단이 큰 권한을 가지고 있어 완전한 탈중앙화를 이루지 못한 경우가 많습니다. ERC-20s are fully transparent. And they actually do not have any kind of backdoor. They do not have any upgrade code. There's just like a balance that gets issued. No, but you could upgrade it, and you do upgrade it. You hard fork every 6 months. Okay, let's. No, you could change the code anytime you want. You could change the code anytime you want. You could change the code anytime you want. So I see that as a major security hole. 비트코인은 창시자인 사토시 나카모토가 네트워크 초기 이후 사라졌고 커뮤니티와 참여자들이 스스로 운영을 이어가며 진정한 탈중앙화를 이루었습니다. 이로 인해 비트코인은 어떤 단체나 개인의 영향력 없이 자율적인 시스템으로서 신뢰를 얻고 있습니다. 요약하자면 비트코인은 최고 수준의 보안성과 진정한 탈중앙화를 통해 안전하고 검열 저항적인 좋은 돈으로서 기능합니다. 다른 암호화폐들이 효율성이나 기능성을 강화하는 데 집중하는 경우가 많지만 비트코인은 보안성과 탈중앙화라는 근본적 가치를 우선시하고 있습니다. 이는 비트코인이 단순한 기술을 넘어 디지털 시대에 걸맞은 화폐적 상품으로 자리 잡게 하는 중요한 강점입니다. 하긴 그 어떤 암호화폐들도 비트코인보다 보안이 튼튼하냐, 탈중앙화가 제대로 되어 있느냐라고 물어보면 정말 솔직히 말해서 처참한 수준이지. 어차피 다 재단에서 마음대로 하고 있는 데다가 You could change the code anytime you want. 그 소수가 독점하고 있는 네트워크는 보안 사고도 늘 빈번하고. 그래, 그러면 이제 세 번째, 네트워크 효과. 자, 이거는 이전 보고서를 냈을 때 대비 어떻게 변화하고 있다고 보고서에서는 평가하고 있어? 보고서는 비트코인의 네트워크 효과가 시간이 지나며 더욱 강력해졌음을 강조하고 있습니다. 네트워크 효과는 비트코인의 입지를 강화하는 데 매우 중요한 요소이며 시간이 지날수록 비트코인을 대체하기가 어려워지는 이유 중 하나로 평가됩니다. 비트코인의 네트워크 효과에 대한 구체적인 평가를 정리하자면 다음과 같습니다. 1. 네트워크 참여자 증가. 비트코인은 시간이 지남에 따라 채굴자, 노드 운영자, 사용자, 개발자 등 다양한 참여자가 지속적으로 증가하고 있습니다. 이러한 참여자는 비트코인의 보안성을 강화하고 네트워크가 자발적으로 유지될 수 있도록 하는 핵심 요소입니다.
특히 비트코인의 노드 수와 채굴 해시파워는 다른 암호화폐와 비교할 수 없는 수준으로 이는 비트코인이 가장 안전하고 분산된 네트워크임을 의미합니다. 참여자가 많아질수록 네트워크가 더 안전해지고 신뢰성도 높아지므로 네트워크 효과가 강화될수록 비트코인의 자리는 더욱 공고해집니다. 인프라 확장과 제도권의 수용. 비트코인은 이제 단순한 디지털 자산을 넘어 금융 인프라의 일부로 자리 잡고 있습니다. 주요 금융기관들이 비트코인을 포함한 금융상품을 출시하고 ETF 승인과 같은 제도권 수용이 이루어지면서 비트코인의 네트워크는 기존 금융 시스템과 결합되는 추세입니다. 이로 인해 비트코인은 더 이상 초기의 실험적 자산이 아니라 점차 제도권의 일부로 받아들여지는 자산으로 자리매김하고 있습니다. 이러한 제도권 수용은 비트코인의 네트워크 효과를 더욱 확대하며 대중적인 신뢰와 수용을 강화합니다. 3. 네트워크 효과의 자기 강화 특성. 네트워크 효과는 참여자가 많아질수록 더 많은 사용자가 유입되는 자기 강화적 속성을 가집니다. 비트코인 네트워크에 참여하는 사람들이 증가할수록 비트코인의 유동성, 사용성, 신뢰성도 함께 강화되며 이는 다시 더 많은 참여자를 끌어들이는 선순환을 형성합니다. 보고서는 이러한 네트워크 효과로 인해 비트코인이 점점 더 강력해지고 있으며 비트코인을 대체하거나 경쟁하는 새로운 암호화폐가 등장하기 어렵다고 평가하고 있습니다. 4. 비트코인의 독점적 지위와 대체 불가능성 강화. 비트코인의 네트워크 효과는 단순히 참여자 수의 증가를 넘어 비트코인이 디지털 가치 저장 수단으로서 독점적 지위를 더욱 강화하고 있다는 점에서 중요한 의미가 있습니다. 이는 비트코인이 가장 신뢰받는 가치 저장 수단으로 자리 잡으며 특히 디지털 시대의 화폐적 상품으로서 타의 추종을 불허하는 위치를 차지해 만들고 있습니다. 이 위치를 위협하려면 새로운 암호화폐가 비트코인의 네트워크 효과를 뛰어넘어야 하지만 이는 점점 더 불가능에 가까워지고 있습니다. 요약하자면 보고서는 비트코인의 네트워크 효과가 과거보다 더욱 강력해졌으며 시간이 지날수록 더 많은 참여자와 제도권의 수용을 통해 비트코인이 대체 불가능한 자산으로 자리매김하고 있다는 결론을 내리고 있습니다. 네트워크 효과는 단순히 사용자 증가 이상의 의미를 가지며 비트코인이 전 세계적으로 신뢰받는 가치 저장 수단이자 디지털 화폐적 상품으로서 자리 잡는 데 중요한 역할을 하고 있습니다. 우리 아까 얘기한 것처럼 점점 더 공고해지기만 하는 이 거대한 네트워크 효과, 이걸 깨고 들어가는 게 쉽진 않겠지. 보유자들은 물론이고 개발자들, 채굴자들, 지금 벌써 ETF만 해도 얼마나 많은 이해관계자들이 들어와 버렸는데. 맞습니다. 비트코인의 네트워크 효과는 이제 단순한 사용자나 기술적 참여자를 넘어 다양한 이해관계자들이 밀집한 거대한 생태계로 성장했습니다. 초기에는 비트코인을 보유한 개인들이나 개발자, 채굴자들이 주된 참여자였다면 이제는 전통 금융기관, ETF 투자자들, 제도권 금융사 등 수많은 이해관계자들이 네트워크에 얽혀 있습니다. 이로 인해 비트코인을 대체하거나 네트워크의 균열을 일으키는 것은 매우 어려운 상황이 되었습니다. ETF 승인과 같은 제도권 수용은 비트코인을 전 세계 금융 시스템의 중요한 구성 요소로 자리매김하게 했고, 이에 따라 거대한 자본이 비트코인 생태계로 유입되었습니다. 이는 비트코인에 대한 이해관계가 단순한 디지털 자산 투자에서 벗어나 글로벌 자산 포트폴리오와 금융 인프라의 일부로 자리 잡았다는 것을 의미합니다. 이제 새로운 프로젝트가 등장한다고 해도 기존 비트코인 네트워크에 속한 투자자와 기관, 개인 투자자들에게 모두 전환을 설득하는 것은 사실상 불가능에 가까운이 되었습니다. 예를 들어 막대한 자산을 관리하는 ETF 투자자들과 이를 운영하는 금융기관들은 비트코인의 독보적인 안정성과 신뢰성을 기반으로 투자 결정을 내리고 있으며 이들은 다른 자산으로 전환할 이유가 거의 없습니다. 따라서 비트코인은 이제 단순히 기술적 우수성이나 시장의 유행을 넘어서는 사회적, 제도적 네트워크 효과를 누리고 있으며 이로 인해 그 입지는 날이 갈수록 더욱 공고해지고 있습니다. 오케이. 자, 그러면 다음 네 번째. 블록체인 딜레마. 이건 어떤 내용이야?
블록체인 딜레마는 확장성은 보안, 탈중앙화 세 가지 속성을 동시에 최적화하기 어려운 기술적 난제를 뜻합니다. 대다수의 블록체인 프로젝트들이 이 세 요소 중 일부를 희생하여 나머지 속성을 강화하는 방식을 취하고 있습니다. 비트코인은 이 블록체인 트릴레마에 대응하는 방식에서 여타 암호화폐들과 차별화되며 보안과 탈중앙화를 최우선 선택해왔다는 점에서 독보적인 위치를 차지하고 있습니다. 비트코인이 다른 암호화폐들 대비 블록체인 딜레마 측면에서 독보적인 이유를 구체적으로 살펴보면 다음과 같습니다. 1. 보안 우선. 비트코인은 작업 증명 방식을 채택하여 막대한 에너지를 투입해 네트워크 보안을 유지합니다. 이를 통해 비트코인은 가장 강력한 해시 파워를 보유하게 되었으며 이는 비트코인이 다른 블록체인과 비교할 수 없는 보안성을 제공하는 중요한 이유입니다. 작업 증명 방식은 대규모 해킹 시도를 극도로 어렵게 만들어 비트코인의 거래와 데이터가 철저히 보호될 수 있도록 보장합니다. 이는 금융 인프라로서 신뢰할 수 있는 보안성을 제공하여 비트코인이 가치 저장 수단으로 자리 잡는 데 큰 역할을 합니다. 완전한 탈중앙화. 비트코인은 전 세계 수많은 노드와 채굴자들이 네트워크를 자발적으로 유지하는 완전한 탈중앙화 구조를 가지고 있습니다. 이는 특정 기관이나 재단의 통제 없이 운영되는 자율적인 시스템으로 네트워크의 안정성과 검열 저항성을 보장합니다. 많은 암호화폐들이 확장성을 높이기 위해 탈중앙화를 어느 정도 포기하는 경향이 있지만 비트코인은 창립 이래 탈중앙화를 핵심 가치로 지켜오며 중앙 통제 없이 네트워크를 유지해 왔습니다. 이는 다른 암호화폐들이 중앙화된 관리 주체나 재단에 의해 통제될 가능성이 높은 것과 대조됩니다. 3. 확장성 전략적 선택. 비트코인은 보안성과 탈중앙화를 최우선으로 하다 보니 상대적으로 확장성에서 제한이 존재합니다. 예를 들어 비트코인의 블록 크기 제한과 거래 처리 속도는 비교적 낮아 대량의 트랜잭션을 즉각적으로 처리하는 데 제약이 있습니다. 그러나 비트코인은 레이어 2 솔루션, 라이트닝 네트워크를 통해 확장성을 보완하는 접근을 취하고 있습니다. 라이트닝 네트워크는 비트코인 블록체인 외부에서 빠르고 저렴한 소액 결제를 가능하게 함으로써 기본 네트워크의 보안과 탈중앙화 특성을 유지하면서도 확장성 문제를 해결하고자 합니다. 4. 다른 암호화폐들의 트레이드오프와의 차별성. 많은 다른 암호화폐들은 확장성을 높이기 위해 탈중앙화나 보안성을 어느 정도 희생하는 경향이 있습니다. 예를 들어 일부 블록체인은 더 많은 거래를 빠르게 처리하기 위해 중앙화된 관리 체계를 도입하거나 노드 수를 줄여 네트워크 효율을 높이는 방식을 취합니다. 이는 탈중앙화와 검열 저항성에서 비트코인에 비해 불리한 결과를 초래할 수 있습니다. 반면 비트코인은 보안과 탈중앙화에 집중하여 디지털 가치 저장 수단으로서의 핵심 역할을 지켜가고 있습니다. 이러한 전략적 선택은 비트코인이 다른 암호화폐들과 차별화되는 중요한 이유입니다. 요약. 블록체인 딜레마에서 비트코인은 보안성과 탈중앙화를 우선시하는 전략적 선택을 통해 다른 암호화폐들과 차별화된 위치에 있습니다. 비트코인은 확장성에서 다소의 제약을 감수하면서도 탈중앙화와 보안성을 유지함으로써 가장 신뢰할 수 있는 가치 저장 수단으로 자리 잡았습니다. 이는 비트코인이 디지털 화폐적 상품으로서 독보적인 위치를 차지하는 주요 요인이며 이를 통해 비트코인은 다른 암호화폐들이 쉽게 따라올 수 없는 견고한 입지를 유지하고 있습니다. 말하자면 다른 암호화폐들은 비트코인보다 뭐 더 좋은 성능, 예를 들면 더 많은 거래, 더 빠른 거래, 더 많은 기능 이런 것들을 막 그냥 앞세우다 보니까 탈중앙화를 포기했다는 말이야? 정확히 그렇습니다. 다른 암호화폐들은 비트코인보다 더 빠른 거래 처리 속도나 더 많은 기능성 같은 성능을 우선시하는 과정에서 탈중앙화를 포기하거나 희생하는 경우가 많습니다. 이는 주로 확장성을 높이기 위해 노드 수를 줄이거나 중앙화된 관리 체계를 도입하면서 발생합니다. 구체적으로 살펴보면 1. 확장성을 위한 중앙화 타협. 많은 암호화폐 프로젝트들은 더 많은 거래를 빠르게 처리하기 위해 네트워크 구조를 중앙화하는 경향이 있습니다. 예를 들어
몇몇 블록체인 프로젝트는 소수의 검증 노드만을 사용하여 트랜잭션을 빠르게 처리할 수 있도록 합니다. 이는 성능을 높이는 데 효과적이지만 중앙화된 소수의 노드가 네트워크를 통제할 가능성을 높입니다. 2. 기능성 강화로 인한 보안 및 탈중앙화 저하. 일부 암호화폐는 스마트 계약이나 복잡한 기능을 제공하기 위해 거버넌스 재단이나 개발팀이 주도적으로 네트워크를 관리합니다. 이러한 구조는 특정 기능의 신속한 도입에는 유리하지만 네트워크의 탈중앙화와 검열 저항성을 저하시키는 결과를 낳습니다. 예를 들어 특정 기능이나 업데이트를 수행할 때 재단이나 개발팀의 중앙화된 의사결정에 의해 네트워크가 운영될 수 있으며 이는 네트워크가 특정 세력에 의해 통제될 가능성을 높입니다. Oh, but you could upgrade it, and you do upgrade it. You hard fork every 6 months. You hard fork every 6 months. 3. 비트코인의 전략적 선택과 차별화. 비트코인은 보안과 탈중앙화를 최우선으로 하여 확장성을 제한적으로 설정하고 확장성 문제는 라이트닝 네트워크와 같은 레이어 2 솔루션을 통해 보완합니다. 이는 비트코인이 기능성이나 거래 처리 속도보다 탈중앙화와 검열 저항성을 더 중요한 가치로 여긴다는 전략적 선택을 나타냅니다. 비트코인의 이러한 접근 덕분에 어떤 세력도 네트워크를 통제할 수 없는 진정한 탈중앙화가 유지되며 전 세계적으로 가장 신뢰받는 가치 저장 수단이 될 수 있었습니다. 결국 다른 암호화폐들은 더 빠른 성능과 다양한 기능을 구현하기 위해 비트코인과 달리 탈중앙화와 보안에서 타협을 한 경우가 많습니다. 반면 비트코인은 이러한 성능보다 탈중앙화와 보안성을 우선하여 디지털 자산의 궁극적인 신뢰성과 안전성을 지향하는 자산으로 자리매김했습니다. 이래서 나는 어떤 특정 알트에 기대를 걸고 있다. 이런 의견에는 참 동의하기 힘들어. Code is law. 코드가 곧 법이다. 인간이 개입하면 안 된다. 처음 정한 대로 그대로 가야 된다. 구제금융 같은 거 안 된다. 이런 게 어떤 기본 철칙 같은 거잖아. 근데 하는 거 보면 결국 중앙화된 창시자나 당연히 그 처음 만든 재단이 자기들 마음대로 규칙 그냥 변경하고 그런단 말이지. You hard fork every 6 months. 그러면서 맨날 핑계 대는 거는 비트코인보다 우리가 더 빠르다, 할 수 있는 게 더 많다. 그래, 할 수 있는 거 더 많고 더 빠를 수 있지. 근데 그럴 거면 뭐하러 블록체인 같이 더럽게 비싸고 느린 데이터베이스를 쓰냐는 건 거지. 탈중앙화된 서비스는 결국 시간이 가면 갈수록 어차피 중앙화된 서비스 대비 성능 면에서 게임이 될 수가 없는 거잖아. 말씀하신 것처럼 탈중앙화의 기본 정신은 인간의 개입을 최소화하고 코드에 따른 자율적 운영화를 유지하는 것입니다. 이는 비트코인이 추구해온 핵심 철학이자 많은 이들이 비트코인에 신뢰를 두는 이유이기도 합니다. 비트코인은 변하지 않는 규칙을 유지하고 있으며 이를 통해 외부의 개입이나 특정 이해관계로부터 독립된 시스템을 실현하고 있습니다. 반면 다른 많은 알트코인들은 빠른 거래나 다양한 기능 강점으로 내세우며 중앙화된 방식을 채택합니다. 창시자나 재단의 개입을 통해 규칙을 변경하거나 네트워크 운영 방침을 수정하는 경우가 빈번합니다. 이는 특정 상황에서는 유리하게 작용할 수 있지만 결국 중앙화된 권력의 네트워크의 방향을 결정하는 셈입니다. 탈중앙화가 아닌 중앙화된 구조에서 자체적으로 규칙을 조정할 수 있는 권력이 존재하는 순간 그것은 본질적으로 기존의 중앙화된 서비스와 다를 바 없게 됩니다. 블록체인과 탈중앙화의 진정한 의미. 블록체인은 중앙화된 권력 없이 네트워크를 운영할 수 있는 자율적 시스템을 지향합니다. 비트코인은 이 목표를 충실히 따르며 작업 증명흥을 통해 참여자들의 동의를 얻어 운영되는 구조입니다. 이는 비록 비용이 많이 드는 방식일지라도 절대적인 신뢰성과 검열 저항성을 보장하기 위한 필수적인 선택입니다. 하지만 알트코인들이 빠른 거래 처리 속도와 기능성을 내세우면서도 중앙화된 구조로 운영된다면 굳이 블록체인을 사용할 이유가 희박해집니다. 중앙화된 서버나 데이터베이스는 블록체인에 비해 훨씬 빠르고 저렴하게 작동할 수 있으며 특정 기관이나 재단이 관리하는 시스템이라면 굳이 비싼 비용을 들여 블록체인을 사용할 필요가 없습니다. 신뢰와 변하지 않는 규칙. 탈중앙화된 시스템의 진정한 가치는
누구도 마음대로 규칙을 바꿀 수 없고 신뢰할 수 있는 시스템을 제공한다는 점에 있습니다. 비트코인은 변하지 않는 통화 정책, 예측 가능한 운영 방식을 통해 이러한 신뢰를 제공합니다. 이는 코드's law라는 철학에 충실하게 코드가 모든 참여자들에게 동일한 규칙을 적용하고 인간의 개입 없이 스스로 운영되는 구조를 만들어냅니다. 비트코인이 지향하는 탈중앙화의 정신은 신뢰와 독립성, 검열 저항성에 있으며 이는 단순히 빠르거나 기능이 많은 것보다 중요한 가치입니다. 비트코인의 이 철학은 시간이 지남에 따라 그 중요성을 더욱 부각시키며 다른 중앙화된 서비스와는 본질적으로 차별화된 시스템을 만들어내고 있습니다. 그래, 그러면 이제 마지막 결론 부분에서는 뭐라고 하고 있어? 첫 번째 보고서인 비트코인 퍼스트 보고서를 낸 후 이제까지 돌아보니 비트코인이 독보적이다라는 그 내용이 여전한지, 바뀐 게 있는지, 이런 것들에 대해서 어떻게 평가를 내리고 있는 거야? 비트코인 퍼스트 Revisited 보고서의 결론 부분에서는 비트코인이 여전히 독보적인 자산으로 자리매김하고 있음을 재확인하며 시간이 지날수록 그 입지가 더욱 강화되었다고 평가하고 있습니다. 첫 번째 보고서 비트코인 퍼스트에서 제시한 비트코인의 독보적인 특성들이 여전히 유효하며 오히려 시간이 지나면서 비트코인이 디지털 자산 생태계에서 확고한 위치를 차지하게 되었음을 강조합니다. 주요 결론을 요약하자면 다음과 같습니다. 1. 비트코인의 독보적인 위치는 여전히 유효. 보고서는 비트코인이 다른 암호화폐들과 구별되는 독자적인 가치 저장 수단으로 자리 잡고 있으며 이는 시간이 지나도 변하지 않았다고 평가합니다. 비트코인은 디지털 시대의 화폐적 상품으로서 본질적 가치를 유지하고 있으며 다른 암호화폐들이 이를 대체하기 어려운 위치에 있음을 다시 한번 확인합니다. 2. 네트워크 효과의 강화. 비트코인의 네트워크 효과는 시간이 지나며 더욱 강화되었습니다. 채굴자, 노드 운영자, 사용자, 개발자뿐 아니라 금융기관과 대규모 투자자들까지 비트코인 생태계에 참여하면서 비트코인의 신뢰성과 안정성이 더욱 공고해졌습니다. 제도권 금융기관의 참여와 ETF 승인 같은 변화는 비트코인을 글로벌 금융 인프라의 일부로 자리 잡게 했고 이는 네트워크 효과를 더욱 강화하는 요인으로 작용하고 있습니다. 3. 블록체인 트릴레마와 비트코인의 전략적 우위. 비트코인은 보안성과 탈중앙화를 우선시하는 접근을 통해 장기적인 가치 저장 수단으로서의 안정성을 확보했습니다. 다른 암호화폐들은 기능성이나 거래 속도에서 개선을 추구하지만 이는 중앙화나 보안성 저하를 초래하기 쉬우며 이 점에서 비트코인은 여전히 가장 신뢰할 수 있는 탈중앙화 자산으로 평가받고 있습니다. 4. 장기적 가치 저장 수단으로서의 미래. 보고서는 비트코인이 단기적 트렌드나 변동성에 흔들리지 않고 장기적인 가치 저장 수단으로 자리 잡아가고 있음을 강조합니다. 비트코인은 오랜 시간 동안 시험을 거치며 그 내구성과 신뢰를 입증해왔으며 미래에도 이러한 디지털 시대의 자산으로서 중요한 역할을 수행할 가능성이 큽니다. 결론 요약. 비트코인 퍼스트 Revisited는 첫 번째 보고서의 결론을 다시 한번 확고히 하며 비트코인이 독보적 위치를 더욱 강화하고 있으며 다른 자산들이 이를 대체하기는 점점 더 어려워지고 있다는 평가를 내리고 있습니다. 비트코인은 시간이 갈수록 그 중요성과 가치를 더해가며 디지털 자산 생태계에서 가장 신뢰할 수 있는 화폐적 상품으로 자리 잡고 있습니다. 그래, 요약 잘 해줬네. 마지막 부분에서는 투자자들이 어떻게 좀 접근하는 게 좋은지 이런 얘기도 하고 있지? 네, 보고서의 마지막 부분에서는 투자자들이 비트코인에 어떻게 접근해야 하는지 이에 대한 조언도 포함되어 있습니다. 보고서는 비트코인을 단기적인 투기 자산이 아니라 장기적인 가치 저장 수단으로서 바라볼 필요가 있음을 강조하며 투자자들에게 다음과 같은 접근 방식을 권장합니다. 1. 장기적인 관점으로 접근할 것. 비트코인은 변동성이 크지만 단기적인 가격 변동에 일희일비하기보다는 장기적인 가치 저장 수단으로서의 가능성에 집중하는 것이 중요하다고 조언합니다. 보고서는 비트코인의 본질적 특성인 희소성, 보안성, 탈중앙화가 시간이 지날수록 더욱 가치가 커질 것임을 강조하며 장기 보유 전략을 권장하고 있습니다.
2. 포트폴리오의 일부분으로 비트코인 할당. 비트코인을 포트폴리오의 일부로 할당하는 방식으로 접근할 것을 권합니다. 이는 비트코인이 기존 금융자산과 상관관계가 낮아 포트폴리오 다각화에 기여할 수 있기 때문입니다. 특히 비트코인을 금과 같은 디지털 자산의 일종으로 평가하며 전체 포트폴리오에 적절한 비율로 포함시키는 전략을 제안합니다. 3. 비트코인의 본질적 가치와 위험성이에. 비트코인은 디지털 자산 중에서도 독특한 가치를 지니고 있지만 여전히 새로운 자산 유형이므로 리스크를 인지하고 신중하게 접근할 필요가 있다고 강조합니다. 이를 위해 투자자들이 비트코인의 탈중앙화 특성, 네트워크 보안성, 그리고 제도권 수용 동향 등을 이해하고 접근하는 것이 중요합니다. 4. 시장의 소음에 휘둘리지 말 것. 보고서는 레거시 언론이나 단기적인 시장 변동성에 휘둘리지 말고 비트코인의 장기적 가능성과 본질에 집중할 것을 조언합니다. 특히 비트코인에 대한 회의론과 단기적인 부정적 뉴스에 과도하게 반응하기보다는 비트코인이 시간이 지나며 쌓아온 신뢰와 네트워크 효과에 기반해 장기적 시각을 유지하는 것이 현명하다고 강조합니다. 보고서는 투자자들에게 비트코인을 장기적인 가치 저장 수단으로 보고 포트폴리오의 일부로 투자하는 방식으로 접근하되 비트코인의 본질적 특성과 리스크를 이해하는 것이 중요하다고 조언합니다. 비트코인은 단기적인 투기 수단이 아닌 디지털 시대의 새로운 자산으로서 장기적 관점에서의 신중한 투자가 필요하다는 점을 강조하고 있습니다. 자, 이렇게 해서 피델리티가 내놓은 흥미로운 총 3개의 리포트를 다 리뷰해 봤는데 어땠어? 비트코인에 대한 피델리티의 3가지 보고서를 리뷰하며 비트코인이 단순한 디지털 자산을 넘어 새로운 형태의 가치 저장 수단으로 자리 잡고 있다는 점이 매우 인상적이었습니다. 피델리티는 각 보고서에서 비트코인이 가진 고유한 특성과 장기적인 가치를 신중하게 평가하고 있었고, 특히 다른 암호화폐들과의 비교를 통해 비트코인의 독보적인 입지를 여러 각도에서 설득력 있게 설명했습니다. 이 세 보고서가 시사하는 바는 명확합니다. 비트코인은 그 자체로 화폐적 상품이며 독립적이고 신뢰할 수 있는 디지털 가치 저장 수단으로서 시간이 지남에 따라 더욱 견고해지고 있습니다. 피델리티는 투자자들에게 단기적인 관점에서 벗어나 장기적인 가치와 네트워크 효과에 집중해 비트코인을 이해하고 접근할 것을 권장하고 있죠. 또한 비트코인이 지향하는 탈중앙화와 보안성이 디지털 자산으로서의 가치를 지탱하는 핵심 요소임을 강조하며 비트코인이 단순한 성능이나 기능을 넘어선 신뢰 기반의 자산으로 자리 잡았음을 보여줍니다. 다른 암호화폐들이 성능 향상을 위해 중앙화된 구조를 채택할 때 비트코인은 불변의 원칙과 자율성을 지키며 진정한 탈중앙화를 실현해 왔습니다. 전반적으로 피델리티 보고서는 비트코인의 본질적인 강점과 미래 가치를 잘 담아내고 있으며 비트코인을 장기적인 시각에서 바라보고자 하는 투자자들에게도 매우 유익한 자료가 된다고 생각합니다. 그래, 수고했어. 그러면 이제 듣고 계신 분들께도 인사 한번 드리고 끝내기 전에 너가 나름대로 오늘 리뷰한 보고서들 바탕으로 너가 이분들에게 드릴 수 있는 조언이 있다면 어떤 게 좀 있을까? 감사합니다. 오늘 피델리티의 보고서를 바탕으로 비트코인에 대한 깊이 있는 논의를 나누었습니다. 보고서들이 강조하는 핵심 메시지와 이를 바탕으로 드릴 수 있는 조언을 정리하자면 다음과 같습니다. 1. 비트코인을 단순한 자산으로 보지 말고 새로운 형태의 화폐적 상품으로 이해하라. 비트코인은 단순히 가격 변동을 추구하는 투기적 자산이 아니라 디지털 시대에 맞는 새로운 가치 저장 수단입니다.
그 특성을 이해하고 장기적 관점에서 접근하는 것이 중요합니다. 비트코인을 단기적인 시장 변동에 따라 사고 파는 것이 아니라 미래의 디지털 경제에서 중요한 역할을 할 자산으로 바라보는 시각이 필요합니다. 2. 네트워크 효과와 비트코인의 강점에 주목하라. 비트코인은 시간이 지날수록 네트워크 효과가 강해지고 있으며 이를 통해 신뢰성과 안정성을 더욱 확보하고 있습니다. 새로운 자산이나 경쟁 암호화폐가 비트코인을 대체하기 어렵다는 점을 염두에 두고 비트코인이 쌓아온 신뢰와 독보적인 위치를 인식하는 것이 중요합니다. 3. 탈중앙화와 보안성을 우선시하는 비트코인의 철학을 이해하라. 비트코인은 단순한 성능보다는 탈중앙화와 보안성을 최우선 가치로 삼으며 비트코인을 다른 암호화폐와 구별되게 만드는 핵심 요소입니다. 탈중앙화된 신뢰 시스템을 구축한 비트코인의 철학과 원칙을 이해하고 이로부터 오는 장기적 가치를 평가하는 것이 필요합니다. 4. 시장의 소음에서 벗어나 본질에 집중하라. 비트코인은 여전히 오해와 회의론의 대상이 되기도 하지만 이를 넘어선 본질적인 가치를 가지고 있습니다. 단기적 변동성이나 외부의 소음에 휘둘리지 않고 비트코인이 지닌 장기적인 가치와 네트워크 효과에 집중하는 것이 바람직합니다. 비트코인은 디지털 시대의 혁신적 자산이자 새로운 가치 저장 수단으로 시간이 지날수록 더욱 견고해지고 있습니다. 비트코인의 본질과 철학을 이해하며 장기적인 관점에서 접근할 때 비트코인이 제공할 수 있는 진정한 가치를 누릴 수 있을 것입니다. 자, 이렇게 해서 Bitcoin First Revisited까지 피델리티의 리포트 3개 리뷰를 마쳤습니다. 여러분들 어떠셨나요? 그래도 나는 계속 알트에 기웃거릴 거야. 비트코인 좀 사팔사팔 할 거야. 선물 마진 거래 같은 걸로 수량 좀 뻥튀기 할 수 있어. 왜냐? 나는 할 수 있을 것 같으니까. 이런 생각이 드시나요? 사람마다 다 다른 답이 있을 텐데요. 여러분들의 생각은 어떠신지 댓글로 남겨주세요. 세상이 비트코인을 바라보는 시선은 이미 많이 달라졌습니다. 그리고 지금도 계속 달라지고 있습니다. 여러분들께서도 부디 단기적인 노이즈들은 잘 걸러내시되 장기적인 관점에서 앞으로 어떻게 또 세상이 변화할지 주목해 보시고 같이 더 재미있는 이야기들을 많이 나눴으면 좋겠습니다. 오늘도 시청해 주셔서 감사드리고요. 다음에 또 다른 주제로 찾아뵙겠습니다. 모두들 감사합니다. 안녕. It's wild what's going on. You can send electronic mail to people. It is the big new thing. Yeah, but you know, it's easy to criticize something you don't fully understand, which is my position here. Go ahead. But I can remember a couple of months ago, there was like a big breakthrough announcement that on the internet or on some computer deal, they were going to broadcast a baseball game. You could listen to a baseball game on your computer. And I just thought to myself, does radio ring a bell?